สวัสดีท่านผู้ชม และแล้วนะ ผมก็นี่นะ อ้างว้างเวิ้งว้างมากเลย บ้านยายจันดาเนี่ยเวิ้งว้าง ไม่มีผู้คนอยู่ใกล้เลย อ่ะ ผมก็มาถึงซอยเลี้ยวเข้าบ้านยายจันดาแล้วทุกท่านเลย สังเกตดูถนนพี่น้องเอ้ย ถนนเป็นหลุมเป็นบ่อนะ ถนนก็บ่ดีอีกบัดนี้ เป็นทางไปไร่ไปนานะท่าน ทางตรงนี้น่าจะเป็นทางสาธารณะนะ เล็กๆ น่าจะ ถ้าเป็นรถกระบะมาเนี่ยจะหลบกันไม่ได้ตรงนี้นะ ต้องมีคนใดคนหนึ่งลงทุ่งนานะท่าน เออ มันพอดีกับรถกระบะเลยนะ ทางตรงนี้มันพอดีกับรถกระบะคันหนึ่ง ไม่สามารถสวนกันได้ ถ้าเห็นรถกระบะอีกคันหนึ่งสวนมา อีกคันหนึ่งต้องหาที่ลงทุ่งนาก่อน เออ หาทางไปทางอื่นก่อน จอดลงทุ่งนาก่อน เออ ถ้าเป็นรถสามล้อไฟฟ้าก็ต้องได้ลงทุ่งนาเหมือนกัน น่าจะไม่พ้น มันพอดีกับรถไฟฟ้าเลย เออ ใหญ่กว่ารถไฟฟ้าหน่อยนึง อ่ะ มาดูนะ คุณตามาถึงแล้วนะพี่น้องเอ้ย ตามาฮอดแต่ดนแล้วพี่น้องเอ้ย ผมละถ่าอยู่แต่หน้าร้านค้าอยู่ เอ้ย มาฮอดก็บ่บอกกันได้เด้อนี่ คันธรรมดาไม่โทรไป ผมก็ถ่าฮอดเที่ยงพุ้นแท้พี่น้องเอ้ย คือเล่นกันแนวนี้บัดนี้ เอ้ย เบิ่งถนนพี่น้อง ถนนหนทาง โอ้ย ว้า พุ้นน่ะ โอ้ย รถเจ้าสิตีนหันละกา เออ เออ คุณตาเฮ็ดเส้นข่อยแล้ว เฮ็ดเส้นข่อยแล้ว เออ นัดกันร้านค้า มันแทะเล็ดมาฮอดพี้ เจ้าบ่ถามเขาบ่ร้านค้า ถามแล้ว นั่งเมื่อยแล้วเมื่อยอีกอยู่ ข่อยถามแล้วบ่มีเขาว่า ข่อยร้านค้าร้านแรกได้อยู่หน้าโรงเรียนเลยได๋ บ่แล้ว น่ะ ร้านต้นโพนี่นะ แน่ นัดกันว่าร้านค้าร้านแรก ไปฮอดร้านค้าต้นโพบัดนี้ ข่อยขี่รถไปหาเจ้าอยู่นั่นน่ะ ข่อยไปฮอดน่ะ ตอน 7 โมง 7 โมง 58 7 โมง 58 เออ ข่อยไปฮอดนั่นน่ะ แล้วข่อยก็ขี่รถไปนำเจ้าสองร้านนั่นละ บ่เห็น แล้วข่อยก็เลยกลับมาถ่าเจ้า เออ จั่งใดตามาต้องผ่านร้านนี้แหละก่อนหมู่ ข่อยก็เลยถ่าอยู่นั่น แสดงว่าเจ้าไปก่อนนั่นอีก บ่ ฮะ ไปก่อนแล้วเนาะ แน่ ข่อยถ่าเจ้าแต่โดน ข่อยก็ได้เป็นครึ่งชั่วโมงพุ้น เออโธ่ นัดกันไว้อยู่ว่า อัน 8 โมง บ่เกิน 8 โมงครึ่งเด้อ คือบ่ถ่า แสดงว่าเจ้ามาไว เจ้ามาไวกว่าข่อย ข่อยมาฮอดนั่น อัน 7 โมง 57 58 นี่ล่ะ เออ เกี่ยวกับเวลาข่อยบ่มีหยังเลย เจ้าบ่มีโทรศัพท์ เจ้าก็เลยบ่ฮู้เลยเวลาเท่าใด ปาดโธ่ ข่อยละถ่า ข่อยจนเอาเปลลง นอนถ่าเจ้าอยู่แหม ปาด ตาเฮ็ดเส้นเลยพี่น้องเอ้ยบัดนี้ จอดอยู่ต้นโพพุ่นนี่ จอดอยู่ต้นโพ ข่อยเลยจอดอยู่หน้าโรงเรียน โอ้ มันจะแทก แทกหน้ากระแทกหลังจน สวัสดีครับผม อิหยังมาดาม เพื่อสิมาฮอดนี่มันกระแทกหน้ากระแทกหลังอะแล้ว กระแทกหน้ากระแทกหลัง จนมุดเข่าเบิด เออ เอาสักมัน อ่ะ คุณตาเป็นจั่งใดรถตา มันเป็นหยังสรุป สวัสดีครับผม เว้ามาอาการ หัวเทียน หัวเทียน รถหัวเทียนบอด บ่ หัวเทียนมันเสีย มันต้องขัดหัวเทียน เป็นนำสายมัน อ๋อ สายหัวเทียน สรุปส่ำนั้น มันบ่ได้เป็นหยัง ดึงออกมาแล้วก็จักหน่อยสตาร์ทติด อันน่ะ สรุปเป็นย้อนสายหัวเทียน โอ้ ว่าแต่รถเสียเป็นหยัง เป็นหยัง แต่ว่าเดี๋ยวนี้ยังเป็นอยู่นี่ สตาร์ทมือยังบ่ทันได้อยู่ เออ ซื้อกูอีกก็บ่ได้เบิ่งให้เอ้ย แม่บางแต่แท้ฟ้าวแฮง อ่ะ มาดามก็ โอ้ย มาฮอดกะอีหยังเนาะบัดนี้ ซื้อเก้าอี้มาใหม่บ่ เก้าอี้มา 250 พุ้น แม่นบ่ มันคือบางแท้ เก้าอี้ 250 เออ โอ้ย ส่ำนี่นะ 250 นะ คันจักได้หนากว่านี้โต 400-500 พุ้นเด้ เออ เขาเคยซื้อ 120 แหม โอ้ย มันบ่มีแล้วเด้ซุมื้อนี่นะ เออ อันเก้าอี้แบบนี้ ฮะ อันแบบพิงหลังนั่นกะ มันมีที่บ้านอยู่แต่ลืมเอามา โอ้ ก็เลยซื้อระหว่างทางอะนะ เออ ยามันดอกซื้อแล้ว ฮะ จอดไว้ในฮ่มนั่นละจ้า อย่าสตาร์ทมันเล่นไรเดี๋ยวเมือบ่ได้เลย เออ กินแล้วบ่เอ็มร้อยนะจ้า นี่เอาเนี่ย นี่ก็ไม่ได้คืนด้วยนี่ เออ ก็ซื้อเอ็มร้อยมาว่าหั่น ย่านตาหิวอ่ะ เออ แวะร้านค้าเมื่อยแวะ แล้วก็ซื้อเอ็มร้อยมา คนละขวดกะตาวะ ไอ้คนบ้าเห็ดเด็ก คนบ้าเห็ดกำลังขี่มอไซค์นำดาก บ่ เพิ่นไปขายปลาวะ โอ้ อันนั้นแม่ตา เลือกเอา ของ เออ ในถุงก็กินได้เด้อ เอา เลย กินเฮา น้ำตกน้ำแข็ง มีเบิด เออ อยากกินอีหยังก็กินนะ เลือกเอา ของมาดามก็มี เออ โอ้ย ตาเฮ็ดเส้นพี่น้องเอ้ย ฮะ ยังไม่เจอยายจันดานะคะ ตอนนี้จะไปตามหายายจันดา ยายจันดาหายบ่ ยายจันดาหาย แล้วกุญแจบ้านมีบ่ นี่นะคุณตาเด้ อ๋อ ตามีเนาะ แต่ว่าสิ ถ้าเรามาอยู่ เราอยู่บ้านอีกคุณนี่แหละ อ๋อ งานศพไป โอ้ คันไปงานศพแล้วแหละ เออ คนนั้นงานศพ งานหม่องอันโค้งอะละ หม่องทางเลี้ยวอะละ เดี๋ยวจะไปเบิ่งแล้ว หม่องเฮือนผู้ใหญ่บ้าน ตั้ง วัดเก่า เออ เก่า นั่นละ ฝั่งข้างๆ วัดนั่นละ หน้าวัดบ่ เออ อยู่นั่นละ เป็นญาติข้อยนี่เองแหละ เออ เป็นญาติโหติโกโหติกาข้อยนี่ละ บ่ เออ ข้อยไม่รู้จักดอก พ่อข้อยนอนรู้จัก นะ เออ ไปตามหายายจันดาอีกบัดนี้ เออ ก็ บ้านญาติข้อยน่ะเสีย คนซื้อ เดี๋ยวเฮาก็เอาน้ำแข็งแล้วเฮาก็แช่ เพราะข้อย น้ำแข็งมีบ่เจ้า ข้อยมีอยู่ มีน้ำแข็ง น้ำแข็งมีอยู่ อีกอันนั้น อีกถังหนึ่งแช่โลด อีกถังหนึ่งแช่ เอาถังของข้อยน่ะแช่อันนี้ซะ แช่บ่ หรือบ่แช่บ่ เดี๋ยวแต่ สิกินก็จังแช่เอาเนาะ แม่น บ่ต้องแช่ น้ำแข็งมีถ้วย อันแก้วก็มีพลาสติกอะ เอา ซื้อมาแม่นน่ะ ลืมยังบ่ลืมบ้า ลืมยัง ลืมยัง ลืมกู ตามมาแต่ดนแล้วบ่ มาดาม ประมาณครึ่งชั่วโมง ไอ้เจ้าคือบ่โทรมาหาข้อย แล้วมาเขาก็โทรหาเลยเด้ บ่ บ่ถึงบ่ทันครึ่งชั่วโมงบ่ ประมาณนั้นละมั้ง เพื่อเจ้าของขับรถมาอีกเด้ บ่ สองรอบแล่นกายไปกายมาอยู่ เจ้ามาถืกได้จังได๋เอ้า ฮะ เจ้ามาถืกได้จังได๋ตา ถืกได้จังได๋ แล่นกายไปกายไปสองรอบอยู่เด้ บ่ พูด อ้าว พูด เจ้า แล้วเจ้ามาเห็นได้จังได๋ ฮู้ได้จังได๋ บ่ได้ถามบ่ กลับไปพูด ไปถามคนอยู่พุ้น โอ้ นี่โชคดีที่ผมรอบคอบอยู่ บอกว่า ตา ถ้าผมไม่เจอผม ให้ถามนะ นายายจันดาอยู่ไสอะ ให้ถามไผก็ได้อยู่แถวนั้นแหละวะ แต่ยังได้มาถืกอยู่เนาะ เรื่องของเรื่องไอ้อยู่ร้านค้านี่เขาว่ามาแล้วเดี๋ยวนี้ เขาว่าหยังมาแล้ว เขาว่า มาดาม มีคนออกไปแล้ว ไอ้รถซาเล้งเพิ่นว่า โอ้ย เห็นมาดาม ข้อยก็ถามอยู่ร้านค้านะว่ามีไผมาถ่าข้อยบ่วะ มีแล้วได้ว่าอันมาดามเพิ่นไปแล้ววะ มาดามพ่วงล้อไปแล้ววะ เออ เออ แล้วเจ้าไปถามเขาก็บอกว่าไปแล้วสิ เออ เฮ้ย มาดามบ่แม่นข้อย ถ่าผู้ถ่าเลยเนาะ คือ แน่ ฮู้ ซื่อ เออ ข้อยว่าตาเล่นข้อยแล้วอ่ะ แม่นไผ ข้อยจน คือเบิ่งว่าไอ้มันเดือดจากรถแล่นกายไปไกลมา ตาเฮ็ดเส้นข้อยแล้วข้อยว่า แล่นไปพุ้น เออ ไปทำทั้งทีทั้งทีว่า เลยมาเป็นกิโลแล้วว่าซั่น เออ ไปเห็นรถหลังคาสีส้มนี่ว่าซั่น โอ้ อันนี้สีส้มอยู่ในป่าพุ้นบาดนี้ มันสิเห็นเป็นหลังคาสีส้มใหญ่ๆ เนี่ย แม่นละว่ามันอันนี้แน่ๆ บ่ เขาสิเข้าไปเลยดิ คนไอ้ผู้เฒ่าแล้วออกมาพอดี เออ จอดรถถามเลยแล้ว เออ ได้เลย เราก็ เรื่องเลย หน้าเราก็สิอยู่นี่แหละมั้ง เออ แล่นคนเฮานี่พุ่นล่ะ เออ แล่นมาแล้วก็จอดสี่บอกทางเข้าไป น้ำมันรถก็บ่ได้เติม ตามหาอาจารย์น้ำมันรถ บ่กลางทางหาเจ้าเอ้ยบ่ะ แม่นน้อยไปดีแล่นจับเงินนาอยู่หม่องใดโอ้ย ปานงมเข็มในทะเลเลยบ่ะ แต่ว่าโชคดีตรงที่ว่าเจ้า ข่อยบอกชื่อยายจันดาเอาไว้เนาะ กะซั่นแล้วเจ้ามาบ่ถืกแท้ พลังงานแสงอาทิตย์อยู่นะ เดี๋ยวไปตามหายายจันดา มันสิไปถืกจังได๋ บ่ฮู้ฮอดชื่อ นั่นแล้วก็เลยคิดอยู่ในใจว่า โอ้ ย่านบ่ได้อันนี้กัน ก็เลยบอก มันก็เลยบอกว่า เออ คันตาม เออ โชคดีที่ข่อยรอบคอบอยู่จังน้อยอยู่ บอกให้เจ้าตามหาเอา ถามมาบ่พ้ออยู่วัดนั่น บ่ฮู้ชื่อ ข่อยบ่ได้มาซ้ำ เออ โชคดีที่ ไปถามไปหน้าผู้ใด เออ จักสิถามจังใดเนาะ เฮือนไผก็บ่ฮู้ดิ เมือเท่านั้นดิ เออ ยังโชคดีที่บอกชื่อคุณตาไว้อยู่ นายายจันดาเด้อตาวะ กันบ่พ้อกันน่ะนะ อ่ะ ส่วนมาดามก็จะเดินทางไปตามยายจันดา ถามร้านค้าเลย เดินทางไปตามก่อน น้ำมันรถก็ตกขีดแดงแล้วบัดนี้ เออ บ่เป็นหยัง อยู่เอา อยู่เอาละเด้อข่อย เออ ฮอดอยู่ดอก ฮอดอยู่ดอก คันบ่ฮอดก็โทรมา เดี๋ยวสิเอาจักรยานตาปั่นไปรับ ให้ตาปั่นไปรับ เออ อ่ะ ยังได้ละ เอา ยูเอา เออ โธ่ โอ้ย เอา เพิ่นสิไปนา เอา ยูเอาไป เอาไป โอ้ย เอา เอาเยอะ โอ้ ตะกร้าหักเด้ เออ โอเค ได้แล้ว โอ้ย จะแม่นยาก จะแม่นสา เครื่องมือก็บ่ทันได้เฮ็ดดอกงานนี่ ไกลโพด บ้านนี่ก็ได้ ไปตามยายจันดาบัดนี้ ยายจันดาหาย เจอแต่สามีเรา บ่ เฮาสิเทพื้น นะ เทพื้น เทพื้น เออ เทเฮ็ดห้องน้ำมานะ แต่ว่าเฮาบ่ทันได้ก่อดอกมื้อนี้ มันต้องทาปูนแห้งก่อน สิก่อยังได้เทแล้วก็มันทันได้แข็งตัว ก่อห้องน้ำแบบบ่ต้องใส่เสาอะนะตา คืนนี้เขาก็ตามเราจะมาฮอดนี่เด้ ยายจันดานะ เออ เราบ่ได้มือวานนี่ เอ้า เราไปไส มานี่แหละ เรามาบ้านพุทธว่า